한 사람의 인생에는 보이지 않는 거대한 흐름이 존재합니다. 우리는 그것을 운명이라 부르기도 하고 시대의 부름이라 말하기도 합니다. 오늘 우리는 한 인물의 사주, 즉 그가 태어난 해와 달, 날과 시에 담긴 기운을 통해 그의 삶의 여정과 미래를 깊이 있게 들여다보고자 합니다. 이 이야기는 단순히 한 개인의 기륭화복을 점치는 것을 넘어 리더십의 본질과 성공의 이면, 그리고 인간이 운명의 파도 앞에서 어떻게 나아가는지에 대한 깊은 통찰을 담고 있습니다. 이 지혜로운 이야기가 여러분의 삶에도 작은 영감을 줄 수 있기를 바랍니다. 잠시 세상의 소음에서 벗어나 이야기에 귀 기울여 주십시오. 이 통찰의 시간이 마음에 와닿으셨다면 구독과 좋아요를 통해 저희의 여정에 동참해 주시고 이 지혜를 주변의 소중한 분들과 함께 나누어 주신다면 더 큰 울림을 만들 수 있을 것입니다. 오늘 우리가 살펴볼 인물은 1963년 계묘년에 태어났습니다. 그의 운명은 지난 해와 올해를 거치며 인생의 큰 변곡점을 맞이하고 있습니다. 보통 사람의 운은 10년을 주기로 큰 변화를 맞이하는데 그는 인생의 중후반기로 접어드는 중요한 시기에 서 있습니다. 그의 인생에 마치 거대한 획을 긋는 것과 같은 아주 중대한 변화의 기운이 들어온 시기입니다. 하지만 이 변화의 바람이 반드시 순풍인 것만은 아닙니다. 운이 바뀐다는 것은 새로운 기회와 명성을 얻는 길이 될 수도 있지만 때로는 것엔 비바람을 동반하기도 합니다. 안타깝게도 그의 운기는 복을 부르고 재물을 쌓는 밝은 쪽보다는 어둡고 험난한 방향으로 흐르고 있습니다. 그의 이름은 세상에 널리 알려지지만 그 명성은 날카로운 칼날과도 같아서 관제, 구설, 시비, 송사처럼 그를 겨누는 일이 잦아집니다. 마치 수많은 사람들이 지켜보는 도마 위에 오른 것처럼 그의 모든 행동과 말이 끊임없이 사람들의 입에 오르내리며 평가받는 힘겨운 시간을 보내게 될 것입니다. 그럼에도 불구하고 그가 본래 가지고 태어난 기운은 매우 강력합니다. 그는 사람들을 품고 아우르는, 즉 포용력이 넘치는 리더십을 지닌 인물입니다. 그의 그릇은 단순히 한 가정이나 작은 조직에 머물지 않습니다. 국가를 이끄는 정치 지도자나 거대한 기업을 경영하는 CEO처럼 수많은 사람들의 정점에 서서 방향을 제시하는 우두머리의 기운을 타고났습니다. 그의 가장 큰 장점은 바로 사람을 움직이는 힘입니다. 그가 어떤 의견을 제시하면 수많은 사람들이 그의 편에 서서 그를 옹호하고 지지합니다. 그는 사람을 끄는 강력한 자석과도 같아서 자신의 뜻을 펼치기 위해 큰 세력을 모으는 데 능숙합니다. 그의 힘은 바로 그를 따르는 사람들로부터 나옵니다. 그렇다면 신의 관점에서 본 그는 어떤 사람일까요? 하늘이 보기에 그는 스스로의 힘으로 모든 것을 이룬 자수성가의 표본입니다. 그는 엄청난 끈기와 노력, 그리고 인내심을 가진 사람입니다. 목표를 향한 집념과 오기가 대단하며 성실함을 바탕으로 자신만의 왕국을 건설해왔습니다. 그의 성공은 결코 우연이 아니며 하늘과 땅, 그리고 조상까지도 그의 노력을 가상히 여겨 도왔다고 볼 수 있습니다. 하지만 인간의 눈으로 본 그는 사뭇 다르게 비칩니다. 사람들은 그를 독한 사람이라고 평가할 것입니다. 목표를 위해서라면 물불을 가리지 않는 냉철한 승부사로 보일 수 있습니다. 그의 강한 의지와 집념이 때로는 타인에게 무자비하게 비칠 수 있기 때문입니다. 신의 눈에는 숭고한 노력이, 사람의 눈에는 무서운 집착으로 보이는 양면성을 지닌 인물인 것입니다. 문제는 그의 운세가 인생의 정점을 지나 완연한 내리막길에 접어들었다는 점입니다. 사람이 가장 그리워하는 것은 바로 자신의 화려했던 전성기입니다. 그는 과거 자신이 이룩했던 영광의 순간들을 잊지 못하고 그 시절로 돌아가기 위해 앞으로도 부단히 노력할 것입니다. 하지만 안타깝게도
그 노력은 과거와 같은 찬란한 빛을 발하기는 어려워 보입니다. 스스로 만족할 만한 결과를 얻지 못하고 미약한 성과에 그칠 가능성이 높습니다. 마치 활활 타오르던 장작불이 이제는 서서히 사그라들어 붉은 숯이 되어가는 과정과 같습니다. 열기는 남아있지만 더 이상 세상을 밝히는 환한 불꽃은 아닌 것입니다. 최근 그에게 일어난 수많은 구설과 논란은 바로 이런 운의 흐름 속에서 필연적으로 나타나는 현상입니다. 사람을 많이 끄는 만큼 좋은 말과 나쁜 말이 함께 따르는 것은 당연한 이치입니다. 하지만 지금 그의 행동에는 진실과 연기가 뒤섞여 있습니다. 보여주는 모습이 절반, 그리고 실제 진심이 절반이라고 할 수 있습니다. 어쩌면 지금은 살아남기 위해 자신의 이미지를 만들어 대중에게 보여주는 것이 더 많은 비중을 차지하는 시기일지도 모릅니다. 생존을 위한 처절한 몸부림이 그를 독한 사람이자 보여주기식 행동을 하는 사람으로 만들고 있는 것입니다. 그는 이렇게 이미지를 만들고 사람들을 모으며 안간힘을 쓰고 있지만 이는 더 높이 올라가기 위함이 아니라 더 이상 내려가지 않기 위해 버티는 과정입니다. 이미 정상에 올랐던 그는 이제 한 걸음 한 걸음 내려오는 수순을 밟고 있습니다. 그는 그 하강의 속도를 늦추기 위해 필사적으로 버티고 또 버티고 있는 것입니다. 상황이 결코 좋다고 말할 수 없습니다. 그렇다면 그에게 더 이상 기회는 없는 것일까요? 게임은 완전히 끝난 것일까요? 그렇지는 않습니다. 그를 따르는 사람들에 대한 그의 태도를 보면 그는 결코 자신만의 이익을 위해 그들을 악의적으로 희생시키는 유형의 리더는 아닙니다. 물론 자신의 욕심과 만족이 우선적으로 채워져야만 주변 사람들에게 무언가 베풀어지는 것은 사실이지만 근본적으로 사람들을 버리는 리더는 아닙니다. 가장 중요한 것은 때와 시기입니다. 만약 과거에 찾아왔던 중요한 기회의 시점이 지금과 맞물렸다면 그는 의심의 여지 없이 100% 성공했을 것입니다. 그러나 운명은 그에게 완벽한 타이밍을 허락하지 않았습니다. 하지만 인생은 알 수 없습니다. 하늘과 땅, 조상이 돕는 기운을 가진 그에게는 어쩌면 마지막 한 번의 기회가 더 남아있을지도 모릅니다. 마치 우리가 복권에 당첨되듯 기적과 같은 행운이 찾아와 시대의 흐름과 그의 운세가 완벽하게 맞물리는 순간이 온다면 그는 다시 한번 재기할 가능성이 있습니다. 물론 그 가능성은 매우 희박하며 그 과정 또한 결코 쉽지 않을 것입니다. 앞으로 그가 주의해야 할 점은 무엇일까요? 그는 돈 때문에 움직이는 사람은 아니지만 자신의 뜻을 펼치기 위한 자금의 흐름은 항상 신중하게 관리해야 합니다. 또한 현재 머무는 거처를 함부로 옮기는 것은 좋지 않습니다. 이동과 변동의 수는 그의 기운을 더욱 불안정하게 만들 수 있으니 지금의 자리에서 굳건히 버티는 것이 현명합니다. 한 사람의 운세를 통해 우리는 인생의 거대한 순환을 엿볼 수 있습니다. 끝없이 오를 것만 같던 정상에도 끝이 있고 영원히 계속될 것 같던 내리막길에도 새로운 변곡점이 찾아올 수 있습니다. 그의 앞으로의 여정이 어떤 모습으로 펼쳐질지는 오직 하늘만이 알 것입니다. 우리는 그저 한 인간이 자신의 운명과 맞서 싸우는 장대한 드라마를 묵묵히 지켜볼 뿐입니다.